ะลอผ่ออี้เนาะ เส้นตางก็ไปตางผาจ้อนะ ศรัทธาญาติโยม เปิ้นตึงมีป้ายบอกตาง ไปตางผาจ้อนะ กิจกรรมก๋านแสดงของนักเรียนโฮงเฮียนต่างๆ โฮงเฮียนราชประชานุเคราะห์ โฮงเฮียนสมเด็จย่าแม่แจ่ม โฮงเฮียนสองแคววิทยาคม โฮงเฮียนสันติสุข หน่วยงานองค์กรร่วมกั๋น คณะสงฆ์เป๋นหลัก ก็พระเดชพระคุณหลวงป้อพระเทพมงคลโมรี รองเจ้าคณะภาค 4 5 6 7 ธรรมยุต วัดล้านนาญาณสังวราราม จะได้เป๋นประธาน นายอำเภอทั้งสี่อำเภอ จะได้มาเป๋นประธานร่วมกั๋นนะ โครงก๋านสายน้ำแผ่นดินเพื่อผืนป่า ก็ขอเจิญจวนเนาะ ศรัทธาญาติโยม ในวันตี้ 1 วันตี้ 1 กรกฎาคม ก็ฝากบอกไว้เมินๆ เนาะ วันนี้จะนำเสนอเรื่องพระเจ้า 500 จาติ วันนี้เป๋นวันอาทิตย์ ความจริงแล้วรายก๋านอาตมาบ่มีวันนี้นะ วันนี้จะเป๋นท่านอาจารย์วรรณชัยกับท่านพระครูวรธรรมนาถนะ วันอาทิตย์ ส่วนวันจันทร์ก็จะเป๋นท่านมหาประสิทธิ์ แล้วก็ท่านพระครูสังวรศิลาภิรักษ์ วัดไซมูล ท่านมหาประสิทธิ์วัดจ๊างก๊ำ วันจันทร์ ช่วงเวลาตี 5 ถึง 7 โมง เนื่องจากว่าเวลาอาตมาภาพก็ตึงเข้ารายก๋านก่อนหน้าหั้นแล้ว ตี 3 มาถึงตี 5 แล้ว แต่วันนี้ครูบาอาจ๋ารย์เปิ้นบ่อยู่ เปิ้นติดปฏิบัติศาสนกิจ อาตมาภาพก็มาแตนครูบาอาจ๋ารย์ สำหรับญาติโยมตัง 104 ก็ติดต๋ามฟังกั๋นไปได้แหมประมาณสัก 40 กว่านาทีเนาะ ก็เดี๋ยว 6 โมงไปเปิ้นก็จะเป๋นรายก๋านปกติของตางสถานี ก็ต้องขอกราบขอบพระคุณท่านอาจ๋ารย์วิสุวัฒน์นะ รักษาก๋านเจ้าอาวาสวัดฝายหิน ในความเมตต๋าเปิ้นได้เกาะสัญญาณ หื้อศรัทธาญาติโยมได้ยินได้ฟังกั๋น อาตมาภาพได้ดำเนินเรื่องพระเจ้า 500 จาติมา มาถึงต๋อนตี้เรื่องตี้ 281 282 ตึงหมดมี 500 เรื่องกั๋นญาติโยมนะ โอ้ ตึงหมดตึงมวลมี 500 เรื่อง ก็ดำเนินมาได้เรื่องตี้ 281 ละ จัดรายก๋านมาเมินนักแกเนาะ เจ้าไหนได้เรื่องสองเรื่อง เรื่องไหนตี้ยาวหน้อยก็ใจ๊เรื่องเดียว ว่าวันเดียว เรื่องไหนสั้นก็วันนั้นก็ได้สองเรื่องสามเรื่องก็ว่ากั๋นไป วันนี้ก็ขึ้นอยู่กับเวลาแถมกำเนาะ คงจะได้สักเรื่องสองเรื่อง เอา 281 จื้อชาดกว่า มิตรจินติชาดก มิตรจินติชาดก พระเจ้า 500 จาติ เรื่องตี้ 281 ป๋าจ้วยชีวิตป๋า แถมเรื่องนึ่งเนาะ กากะชาดก ก๋ากับปุโรหิต อันนั้นเป๋นเรื่องตี้ 282 เอา 281 นี้ก่อนเนาะ เรื่องราวเป๋นอย่างใด ศรัทธาญาติโยมท่านตังหลาย พระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้เมืองปาราณสี ต๋อนนั้นมีป๋าตั๋วนึ่ง จื้อป๋านี่ก็ต๋ามชาดกน่ะ ป๋ามิตรจินตี นะ เปื้อนของมิตรจินตีก็มีอยู่สองตั๋ว จื้อพหุจินตี แล้วก็อปจินตี ป๋าตึงสามตั๋วนี่ก็เป๋นเปื้อนกั๋น ก็ว่ายน้ำหาอาหาร ว่ายไปว่ายมาก็เข้าไปในถิ่นของมนุษย์ นะ มิตรจินตีก็บอกเปื้อนๆ ว่า เออ ขึ้นจื้อว่ามนุษย์ มีแต่ความฮ้าย มนุษย์นี่ใจ๋ดำใจ๋ฮ้าย เฮาเข้ามาถิ่นมนุษย์จะมีแต่ภัย กะเดียวหมู่ชาวประมงเนี่ยวางต๋าข่าย แป๋งไซหว่านแห เขาก็ยับเอาป๋าไปกิ๋นเสมอๆ บ่าเดี่ยวนี้เฮาเข้ามาในถิ่นมนุษย์นักแล้วนะ ปิ๊กกะบ่ เนี่ย อยู่เมินบ่ได้เนี่ย เดี๋ยวมนุษย์เอาแหมาตอดเนี่ย เฮานี่เสร็จนะ อี้เนาะ ปิ๊กกะบ่ อี้นะ ป๋าตึงสองนั้นบ่เจื้อ ก็เพลิดเพลินในก๋านหากิ๋น ไป เข้าเลิกเข้าเดิ็กไปติ๊กๆ อ้อ บ่ไปเต๊อะนะ มันก่ำลัง อาหารก่ำลังดีนะเนี่ย อุดมสมบูรณ์นะ เมินๆ เนี่ย เฮาได้ออกมาเตื้อนะ บ่ไปเตื้อ บ่ไปเตื้อ วันพูกก้อยปิ๊กอี้นะ โอ้ แถวนี้อุดมสมบูรณ์ไปด้วยอาหาร มิตรจินตีก็กั๋วแล้วก็บ่สบายใจ๋ แต่ก็ต้องอยู่กับเปื้อนก่อน ละกั๋นบ่ได้เนาะ เปื้อนตึงสองตั๋ว ป๋าตึงสองตั๋วนี่ก็ว่ายไปว่ายมาก็ไปติดตาข่ายของชาวประมงอะ ศรัทธาญาติโยม ก็เลยกึ๊ดหาตางเอาตั๋วรอด ว่ายไปว่ายมาก็ไปปื๊นต๊องตาข่าย ไปตังนอก ก็ทำหื้อน้ำมันขุ่นเนาะ ศรัทธาญาติโยม น้ำขุ่นเหมือนอันต๊องตาข่ายจะปุดอะ เยียะไปเรื่อยๆ บุ่นไปเรื่อยๆ สร้างสถานก๋ารณ์หื้อจาวประมงหัน เมื่อจาวประมงหันก็เลยกึ๊ดว่าตาข่ายนี่ปุด ก็เลยจ้วยกั๋นยกตาข่ายขึ้นมา ป๋าสองตั๋วนี่ก็เลยลอดตกลงไปในน้ำ รอดต๋ายอย่างหวุดหวิดอะ ศรัทธาญาติโยมตังหลาย ชาดกเรื่องนี้จบลงไปเต้าอี้ ชาดกเรื่องนี้ได้คติสอนใจ๋ว่า อย่าดำเนินชีวิตด้วยความประมาท ปมาโท มัจจุโน ปะทัง ความประมาทเป๋นหนตางแห่งความต๋าย เรื่องตี้ 282 พระเจ้า500 จาติ เรื่องตี้ 282 จื้อชาดกเปิ้นว่า กากะชาดก กากับปุโรหิตเนาะ เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ สมัยพระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้เมืองปาราณสี ต๋อนนั้นโพธิสัตว์เจ้าของเฮาเกิดเป๋นก๋า เกิดเป๋นก๋า เจ๊าวันนึ่ง ก๋าสองตั๋วบินมาตวยกั๋น หันปุโรหิตเตียวมา ก็แกล้งถ่ายใส่หัวปุโรหิต เนี่ย เอาหยอดใส่หั้นหน้อย นะ ก๋าแหมตั๋วก็เตือนเปื้อนว่า โอ้ จะไปเยียะอย่างอี้นะ ไปถ่ายไปขี้ใส่หดหัวเปิ้นนี่ สร้างปัญหาหื้อกับผู้ตี้มีอำนาจคือปุโรหิตนี่ ดีบ่ดีจะนำภัยมาสู่ตั๋ว ก๋าตั๋วนั้นก็บ่เจื้อ ก็ยังบินไปบินมา บินไปใก้ๆ ปุโรหิต ก็ถ่ายใส่หัวปุโรหิตแถมรอบ ครั้งแรกผ่อทุเลา ครั้งตี้สองนักเหลือเก่า ปุโรหิตก็เอามือลูบหัว โอ้ อะหยังอุ่นๆ อยู่บนหัวนี่ โอ้ เป๋นว่าก๋านี่ขี้ใส่หัวเฮาแล้วนี่ ตั้งแต่นั้นมา ปุโรหิตนี่ก็เลยผูกใจ๋เจ็บกับก๋า เรื่อยมาเรื่อยมา วันนึ่งเกิดไฟไหม้ตี้โฮงจ๊างของพญาเจ้าเมือง เรื่องนี้คล้ายๆ กับวานรตะกี้เนาะ คล้ายๆ กับพญาวานรตะกี้ ไฟไหม้โฮงจ๊าง จ๊างโดนไฟไหม้เป๋นแผลติดตั๋ว หมอจ๊างก็มาบอกว่า เออ หื้อเซาะหายามา พญาเจ้าเมืองก็ถามปุโรหิต จะมีวิธีแก้ไขจาใด ปุโรหิตก็กราบทูลว่า วิธีจะเอาหื้อจ๊างหายเนี่ย จะต้องใจ๊น้ำมันก๋า เอาก๋ามาแล้วก็เป๋นส่วนผสม มาเคี่ยวเป๋นน้ำมันแล้วเอามาตา จะฮักษาจ๊างได้ ตั้งแต่นั้นมาก็เลยมีก๋านออกล่าก๋า เปื้อจะเอาน้ำมันมา นะ โดยไปเซาะหาต๋ามป่าเขาต่างๆ แต่ก็บ่ได้น้ำมัน นะ ศรัทธาญาติโยม นะ ก็เลยทิ้งซากก๋าต๋ายเป๋นภูเขาเหล่ากา ฝ่ายก๋าโพธิสัตว์เจ้าเนี่ย ศรัทธาญาติโยม มีบริวาร 90,000 ตั๋ว อาศัยอยู่ในป่าใหญ่ ก๋าตั๋วนึ่งบินมาบอกว่า บ่าเดี่ยวเนี่ย มีภัยเกิดขึ้นกับก๋าแล้ว อันตรายเกิดขึ้นแล้ว โพธิสัตว์เจ้าก็เลยกล่าวว่า โอ้ ปัญหานี้ต้องอาศัยเฮาแก้ไขแล้ว โพธิสัตว์เจ้าก็เลยบินเข้าไปในวัง เข้าไปตี้พระที่นั่ง หมู่อำมาตย์ตังหลายหันก็ปากั๋นไล่ยับเนาะ ก๋าบินมาเถิงตี้แล้วเนี่ย เนี่ย พญาเจ้าเมืองทรงห้ามไว้ เมื่อทรงห้ามเรียบร้อย ก๋าก็บอกกับพญาเจ้าเมืองว่า โอ้ โดยปกติแล้วเนี่ย พญาเจ้าเมืองต้องบ่มีอคติอะหยัง ทำก๋านใดๆ ต้องไตร่ตรองหื้อดี พิจารณาหื้อถ้วนที เถิงจะบ่ได้ก่อหื้อเกิดผลฮ้ายกับใผ แต่ปุโรหิตของพระองค์นี่ อยู่ในอำนาจโทสะ จองก๋รรมจองเวร นะ กราบทูลความเท็จ เอาน้ำมันก๋ามาตาจ๊าง บ่มีเน่อวะ ก๋าก็ปากั๋นต๋ายหมด เพราะว่าโดนต๋ามล่า ก๋าต๋ายไปนัก ก๋าตี้ไหนจะมีน้ำมัน บ่มีแม้แต่หยดเดียว จากนั้นโพธิสัตว์เจ้าก็ได้กล่าวเตือนพญาเจ้าเมืองหื้อดำรงอยู่ในธรรม สิ่งใดควรทำก็ควรจะพิจารณาหื้อดีเสียก่อน แล้วก็ดำรงอยู่ในความยุติธรรม แล้วก็ทำก๋านอนุรักษ์สัตว์ป่า บ่ฆ่าสัตว์ตัดชีวิตต่อไป ชาดกเรื่องนี้ก็จบลงไปเต้าอี้ ศรัทธาญาติโยม เรื่องนี้ได้คติสอนใจ๋ว่าความโขดเกิดขึ้นแล้ว จะมีแต่ความพินาศนะ เอา ว่ากั๋นแถมต่อไป เรื่องตี้283 คงจะได้สักสี่เรื่องนี้เนาะ ศรัทธาญาติโยม 283 284 283 จื้อชาดกเปิ้นว่า สิคาระชาดก พราหมณ์กับหมาจิ้งจอก แล้วแถมเรื่องนึ่ง 248 อักขิกะชาดก จิ้งจอกกับหนู สองเรื่องนี้เกี่ยวข้องกับหมาจิ้งจอกตึงสอง เนาะ มาฟังผ่อลอ เป๋นจาใด ญาติโยมต้านตังหลาย เรื่องตี้283 พราหมณ์กับหมาจิ้งจอก สิคาระชาดก สมัยนั้นพระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้กรุงปาราณสี โพธิสัตว์เจ้าของเฮาถือกำเนิดเกิดเป๋นรุกขเตวดาอยู่ในป่าแห่งนึ่ง ในปี๋นี้เมืองปาราณสีเปิ้นจะมีงานมงคลฉลองยิ่งใหญ่ มีมหรสพ ดุริยะดนตรี พร้อมกับมีก๋านเลี้ยงอาหารจั๊นดีต๋ามประเพณี ตี้จะต้องมีก๋านบวงสรวงหมู่ยักษ์ มีก๋านจัดอาหารจ๋ำพวก กราบนมัสการ สวัสดีญาติธรรมทุกท่านเจ้า ต้องขอกราบสุมาอภัยเป๋นอย่างแรงนะเจ้า เนื่องจากว่าสภาพร่างกายสัปดาห์นี้เกิดอาการประท้วงหลายอย่างนะเจ้า แขนขวาก็ปวดระบมนะเจ้า ออกลักษณะของการเป็นออฟฟิศซินโดรมนะเจ้า แล้วก็ ร่างกายก็เป๋นสภาพต๋ามสภาวะของผู้หญิงนะเจ้า ต้องขอสุมาอภัยเป๋นอย่างยิ่งนะเจ้า ก็พยายาม กระตุ้นร่างกายนะเจ้า ก็พยายามรักษาร่างกาย พักฟื้นร่างกาย ก็ได้ในสภาพนี้นะเจ้า ต้องขอสุมาอภัยเป๋นอย่างยิ่ง เจ้า วันนี้ทนายปอมีสาระอะหยังมาฝากหมู่เฮานะเจ้า สาระนั้นบ่มีนะเจ้า แต่มีข้อมูลหลายอย่างนะเจ้า โดยเฉพาะอย่างยิ่ง ตะวานี้เปิ้นมีก๋านประชุมอาเซียนนะเจ้า ประชุมอาเซียนแล้วปรากฏว่าเปิ้นบอกว่าแหม 10 ปี๋ 15 ปี๋ เอ๊ะ กี่ปี๋ ทนายปอจ๋ำบ่ได้นะเจ้า เปิ้นบอกว่า จะหื้อประเทศไทยเป๋นเจ้าภาพในก๋านแข่งกีฬานะเจ้า แล้วก็ในเรื่องความสัมพันธ์หลายๆ อย่างนะเจ้า ก็ ก๋านประชุมอาเซียนครั้งตี้ 34 นะเจ้า ตะวานี้ แล้วเมื่อคืนนี้ หลายท่านก็อาจจะได้รับฟังทางสถานีโทรทัศน์หลายๆ ช่องนะเจ้า เปิ้นถ่ายทอดแล้วก็เอามาเผยแพร่ว่ามีการประชุมอาเซียน 10 ประเทศนะเจ้า คู่เจรจามีหกประเทศ ก็มีจีน อินเดีย ญี่ปุ่น เกาหลีใต้ ออสเตรเลีย นิวซีแลนด์นะเจ้า โดยเฉพาะท่านนายกประยุทธ์ จันทร์โอชานะเจ้า ในฐานะหัวหน้ารัฐบาลรับหน้าที่เป็นประธานการประชุมสุดยอดนะเจ้า แบบเต็มคณะในวันนี้ ในวันที่ประชุมนั้นนะเจ้า บ่ใจ้วันนี้ และมีพิธีเปิดการประชุมสุดยอดอาเซียนครั้งที่ 34 อย่างบ่เป็นทางการ ในวันอาทิตย์นะเจ้า สาระสำคัญของเรื่องการประชุมก็จะมีเน้นย้ำความสัมพันธ์ทางการค้าระดับภูมิภาคอาเซียน หรือที่เรียกว่า อาเซป นะเจ้า RCEP นะเจ้า ตี้ไทยเฮาเข้าเป็นเจ้าภาพและผลักดันให้เกิดความสำเร็จ นอกจากนี้นะเจ้า ยังจัดตั้งคลังสิ่งของช่วยเหลือระบบโลจิสติกส์นะเจ้า เพื่อช่วยเหลือกรณีเหตุฉุกเฉินในประเทศของกลุ่มเอเชียตะวันออกเฉียงใต้นะเจ้า ขึ้นตี้จังหวัดชัยนาทนะเจ้า และรับรองปฏิญาแผนปฏิบัติการแก้ไขปัญหาขยะทางทะเลนะเจ้า วางแผนร่วมกันในการเผยแพร่ประชาสัมพันธ์วัฒนธรรมของอาเซียน ทั้งในประเทศสมาชิกด้วยกันและทั่วโลกในปี 62 รวมถึงจัดตั้งศูนย์อาเซียนอีกเจ็ดด้าน เช่น การดูแลผู้สูงอายุนะเจ้า การพัฒนาวิจัยอย่างยั่งยืนนะเจ้า แล้วก็รัฐบาลจะมีการจัดเลี้ยงต้อนรับ จัดการแสดงต่างๆ รวมถึงบรรเลงเพลงที่แต่งไว้สำหรับอาเซียนสองเพลง คือเพลงพลังอาเซียน และเพลงอาเซียนยั่งยืนนะเจ้า ก็แต่ได้ยินแว่วๆ ว่าประเทศไทยพร้อมเสนอนะเจ้า 10 ชาติอาเซียนพร้อมเสนอตั๋วเป็นเจ้าภาพจัดฟุตบอลโลกนะเจ้า รัฐมนตรีต่างประเทศเปิ้นก็บอกว่า รัฐมนตรีต่างประเทศของอาเซียนหลายๆ ประเทศมีความเห็นที่พ้องกันในการเสนอตั๋วเป็นเจ้าภาพจัดฟุตบอลโลกภายใน 15 ปี๋ นายดอน ปรมัตถ์วินัยนะเจ้า รัฐมนตรีว่าการกระทรวงต่างประเทศหื้อสัมภาษณ์ภายหลังเป็นประธานการประชุมรัฐมนตรีต่างประเทศว่า ตี้ประชุมรัฐมนตรีต่างประเทศเห็นพ้องด้วยกันนะเจ้า ตามสมาคมฟุตบอลของบรรดาชาติสมาชิกที่เสนอตั๋วเป็นเจ้าภาพร่วมการจัดการแข่งขันฟุตบอลในนามอาเซียนอีก 15 ปี๋หลังจากนี้ นายดอนบอกว่าจะนำเรื่องเสนอเข้าสู่อาเซียน ผู้นำอาเซียนครั้งที่ 34 แล้วก็นำเสนอแล้วนะเจ้า เมื่อวันที่ 23 ตี้ประชุมก็หื้ออนุมัตินำสู่กระบวนการเสนอตั๋วเป็นเจ้าภาพจัดฟุตบอลอาเซียนต่อไปนะเจ้า นั่นคือสาระบางส่วนบางตอนของชีวิตประจำวันนะเจ้า ตี้ผู้บริหารประเทศเปิ้นไปปฏิบัติหน้าที่นะเจ้า ตี้ทนายปอเอาเรื่องของรัฐบาลมาอู้ เพราะหยัง เป๋นเรื่องเล่าในการทำงานของรัฐบาลนะเจ้า บ่ใจ้ว่าชอบหรือบ่ชอบ คือบางครั้งเฮาเป๋นประชาชนทั่วไป เฮาต้องฮู้ว่าสภาวะปัจจุบันนี้คืออะหยัง เหตุการณ์เป๋นอย่างใดนะเจ้า ในฐานะตี้เฮาเป๋นประชาชนคนนึ่งนะเจ้า และแหมอย่างก็คือ มีอะหยังตี้เป๋นสาระของกฎหมายตี้สนับสนุนการทำงานของทุกพรรคการเมืองนะเจ้า สิ่งตี้ทุกพรรคการเมืองต้องนำมาเขียนเป๋นนโยบายในการรับเรื่องเป๋น ส.ส. ก็คือนโยบายยุทธศาสตร์ประเทศชาตินะเจ้า นโยบายยุทธศาสตร์ประเทศชาติเปิ้นเขียนไว้ว่า จะต้องมีแผนพัฒนานะเจ้า แผนพัฒนาเด็ก แผนพัฒนาครูอะไรลักษณะนั้น ประเทศชาติในแนวไหนนะเจ้า เศรษฐกิจต้องพัฒนาอย่างใดนะเจ้า การศึกษา การเกษตรต้องพัฒนาอย่างใด ต้องสอดคล้องกับแผนพัฒนายุทธศาสตร์ประเทศชาติ เพราะฉะนั้นแต่นโยบายแต่ละพรรค จึงออกมาคล้ายๆ กั๋น บ่ใจ้เพราะว่าเปิ้นก๊อปปี้กั๋นมานะเจ้า แต่เพราะว่าเปิ้นเขียนล้อนะเจ้า ล้อแผนยุทธศาสตร์ประเทศชาตินั่นเองนะเจ้า โดยหลักการในการพัฒนาประเทศ ในการวางระบบยุทธศาสตร์ประเทศชาตินะเจ้า แล้วก็ยุทธศาสตร์ประเทศชาติก็เขียนล้อมาจากรัฐธรรมนูญนะเจ้า รัฐธรรมนูญเปิ้นก็เขียนไว้ในมาตราไหน ทนายปอจ๋ำตั๋วเลขบ่ได้ แต่ในเนื้อหาแล้วเปิ้นบอกว่าให้พัฒนาเด็กในวัยเยาว์และพัฒนาคุณภาพครูนะเจ้า คุณภาพครู แล้วก็ในเรื่องของกระบวนการยุติธรรม เปิ้นก็มีสืบสานสานต่อกระบวนการยุติธรรมหลายๆ อย่างร่วมกั๋นนะเจ้า ในหลายมาตรา แม้กระทั่งเศรษฐกิจก็มีเขียนไว้ ถามว่าสภาพเศรษฐกิจปัจจุบันนี้สิ่งหนึ่งเกิดขึ้นจากอะหยังนะเจ้า เกิดขึ้นจากการที่ใช้มาตรา 44 หรือเปล่า เพราะฉะนั้นฝากไปถึงท่านผู้บริหารประเทศด้วยนะเจ้า มาตรา 44 ทำให้เศรษฐกิจหยุดชะงักไปบางส่วนนะเจ้า มีเสียงท้วงติงมาจากจาวบ้านตี้เปิ้นทำธุรกิจกั๋นนะเจ้า ว่าถ้าเป๋นแบบอี้ต่อไปนะเจ้า ก๋านค้าก๋านขายนะเจ้า ธุรกิจระหว่างประเทศหลายๆ อย่างก็ซบเซานะเจ้า ทำหื้อเสียหายในประเทศชาติได้ ขอท่านจ้วยดำเนินก๋านในเรื่องเศรษฐกิจหื้อดีขึ้นนะเจ้า ช่วงเวลาของทนายปอก็แวะเวียนมาเล่าจ๋าอู้จ๋าหื้อฟังในหลายๆ อย่าง ทำไมทนายปอเอาสาระของยุทธศาสตร์ประเทศชาติมาอู้ เผอิญทนายปอได้ไปสัมมนาในเรื่องยุทธศาสตร์ประเทศชาตินะเจ้า แล้วก็ได้ไปสัมมนากับรัฐสภา สำนักงานเลขาวุฒิสภาในเรื่องของรัฐธรรมนูญตวยนะเจ้า มีรัฐธรรมนูญ ยุทธศาสตร์ประเทศชาตินะเจ้า แล้วก็เปิ้นก็มีฝากสปอตประชาสัมพันธ์หลายๆ เรื่อง แต่ว่าทนายปอก็เอามาเปิดพ่อง บ่ได้เปิดพ่อง ต้องขอสุมาอภัยนะเจ้า เพราะว่าบางอย่างก็มันเป๋นรายละเอียดที่ในเนื้อหาแล้วบางคนฟังแล้วก็บ่เข้าใจ๋นะเจ้า บางคนในใจ๋มีความรู้สึกที่ต่อต้านอยู่แล้ว ถ้าได้ยินได้ฟังก็จะต่อต้านเข้าไปหนักนะเจ้า บางครั้งมันต้องฮับฟังนะเจ้า ชอบบ่ชอบก็ต้องฮับฟังนะเจ้า เพื่อที่จะนำมาปฏิบัตินะเจ้า หื้อถูกต้องต๋ามกฎหมายตี้เปิ้นออกมานั้น เพราะฉะนั้นเหมือนกั๋นนะเจ้า ความดีก็ต้องพึงรักษาไว้นะเจ้า ท่านสาธุชนทั้งหลาย ชาวนาปลูกนาแล้วมิใช่ว่าจะแล้วเสร็จ ต้องติดตามดูน้ำในนา ดูวัชพืช เอาใจใส่จนมันแตกกอออกรวง ชาวสวนปลูกต้นไม้เช่นมะม่วง มิใช่ว่าปลูกแล้วก็เป็นอันแล้วกัน ต้องขยันพรวนดิน รดน้ำให้ปุ๋ย ค้ำยัน ป้องกันอันตราย ระวังรักษา จึงจะได้กินลูกกินผล คนทำดีมิใช่ว่าทำดีแล้วก็เป็นอันแล้วกันไป ต้องติดตามดี รักษาดี ป้องกันดี ระวังดี ดีจึงจะผลิดอกออกช่อให้เราพอใจ บางคนคิดว่าเช้าวันนี้ตักบาตรพระได้ 32 องค์ แล้วก็ปลงใจเชื่อว่าเราทำดีแล้ว แล้วก็ไปซื้อสลากกินรวบ 32 หรือว่า 23 เวลาสลากออกมามันออกเลขอื่น มันไม่ออก 32 มันไม่ออก 23 คือออกไม่ตรงกับที่เราซื้อ เจ้ามือกินเรียบ แล้วเราก็ด่าพระว่าพระเฮงซวย ไม่ช่วยให้เราถูกลอตเตอรี่ ไม่ช่วยให้เราถูกกินรวบ หรือจะบ่นว่าทำดีไม่ได้ดี มันก็ยิ่งไม่ถูก บุญไม่ใช่การค้าที่จะได้กำไรอย่างนั้น บุญเป็นบุญ ดีเป็นดี ทำดีต้องได้ดี แต่มีข้อแม้ว่า ทำดีแล้วต้องติดตามดี รักษาดีไว้ พระพุทธเจ้าท่านตรัสไว้ว่า รักเขยะ อัตตโน สาธุง ลวณัง โลณตัง ยถา พึงรักษาความดีของตนไว้ดังเกลือรักษาความเค็ม ขึ้นชื่อว่าเกลือ ไม่ว่าจะเป็นเกลือตัวผู้หรือเกลือตัวเมีย เกลือเป็นก้อนหรือเกลือเป็นผงหรือเกลือเป็นน้ำ มันเค็มทั้งนั้น เกลือจะอยู่ที่ไหนก็ตาม มันสามารถรักษาความเค็มของมันไว้ได้ ไม่ว่าจะอยู่ในครัวหรือเอาไปไว้ในห้องนอน ไม่ว่าจะเป็นกลางวันกลางคืน มันเค็มตลอดเวลา เพราะเกลือมันมีความเค็มเป็นธรรมดา มนุษย์เราเกิดมาเป็นมนุษย์ได้เพราะความดีแท้ๆ ควรจะรักษาความดีของตัวไว้ คือต้องเป็นมนุษย์จริงๆ อย่าให้ดีแตกเป็นอันขาด มันจะขม คือตัวเป็นมนุษย์แต่หัวเป็นม้า หรือตัวเป็นมนุษย์หัวเป็นไก่ เพราะคนบางคนตัวเป็นคน แต่ในสมองคิดแต่เรื่องม้า เสาร์นี้อาทิตย์นี้จะแทงม้าตัวไหน คนบางคนตัวเป็นคนแต่หัวเป็นไก่ เพราะในสมองคิดแต่เรื่องไก่ ว่าวันอาทิตย์นี้จะไปบ่อนไก่ที่ไหนดี คนโบราณเขียนภาพอบายภูมิไว้ติดฝาผนังโบสถ์ว่า คนบางคนตายแล้วไปเกิดเป็นอสุรกายเป็นเปรต ตัวเป็นคน หัวเป็นม้า ตัวเป็นคน หัวเป็นไก่ ไม่ใช่อะไร ดูเอาปัจจุบัน ไม่ต้องรอให้ตายแล้วไปเกิด คนที่หายใจเป็นม้า หายใจเป็นไก่นั่นแหละ อสุรกายดิบๆ เปรตดิบๆ ถ้านึกถึงพระพุทธพจน์ข้อนี้แล้วก็ไม่ควรประพฤติเช่นนั้น ควรรักษาความดีที่มีอยู่ไว้ เหมือนเกลือรักษาความเค็ม ทำดีมาแล้วทำดีต่อไป รักษาดีไว้ เราต้องได้ดีแน่ๆ ขอให้ทุกท่านดำรงชีวิตโดยใช้ธรรมะ พุทธัง ภะคะวันตัง อะภิวาเทมิ ไม้เท้าแนบข้างยังดูดี กว่าลูกทรพี ทอดทิ้งพ่อแม่เดียวดาย ดูแลด้วยความพันผูก ทนทุกข์ระทมตรมกาย ยุงรินมิให้ตอมไต ใหญ่เจ้าใจดำ สงสารพ่อแม่เฒ่าแก่ชรา อยู่กระท่อมปลายนา เจ้า ก็พึงรักษาความดีของตนไว้นะเจ้า อะหยังตี้เปิ้นปฏิบัติหน้าตี้แล้วเป๋นความดีในก๋านบริหารประเทศ ก็ดีใจ๋ตวยนะเจ้า ว่าประเทศไทยก็มีคนทำงานตี้มีความดีหื้อ แต่ถ้าส่วนไหนตี้บ่ดีมันก็เป๋นผลกรรมของเปิ้นเองนะเจ้า เฮาก็บ่ต้องไปนิยมยินดีกับก๋านกระทำบ่ดีของเปิ้น แล้วถ้าเฮาจะไปวิเคราะห์วิจารณ์ในก๋านกระทำของเปิ้นในก๋านทำบ่ดีนั้นดีหรือไม่ ถ้าวิเคราะห์วิจารณ์ในฐานะตี้คุณเป๋นผู้ตรวจสอบนะเจ้า สตง. อย่างนี้ถูกต้องนะเจ้า แต่ถ้าเฮาไปวิเคราะห์วิจารณ์แล้วไปวิเคราะห์วิจารณ์เพื่อตี้จะระบายในสิ่งนั้น หื้อมันสาแก่ใจ๋หรือสะใจ๋นะเจ้า ถามว่ามันเกิดผลอะหยังขึ้นมานะเจ้า ตรงนี้ต้องดูกั๋นไปนะเจ้า ในเรื่องก๋านกระทำนะเจ้า ก๋านกระทำทุกอย่าง บ่ว่าความดีในเรื่องหยัง ต้องนิยมยินดีไปกับเปิ้น นั้นเรียกว่าก๋านอนุโมทนาสาธุนะเจ้า ในหลักธรรมของธรรมะพระพุทธศาสนาเฮานะเจ้า แต่ถ้าอะหยังตี้บ่ใจ้ความดี อย่าไปนิยมยินดี อย่าไปสาธุการกับเปิ้นนะเจ้า บ่อั้นมันก็จะเข้าตั๋วท่านตังหลายนะเจ้า ณ วันนึ่งเมื่อถึงเวลาเราได้สลัมนะเจ้า เข้าไปในสิ่งตี้เปิ้นทำแบบเดียวกับเปิ้น แล้วเราจะฮู้ว่าสิ่งนั้นมันคืออะหยังนะเจ้า เพราะฉะนั้น หรือว่า แม้เปิ้นจะทำความดี แต่ว่าเผอิญมันบ่ถูกใจ๋นะเจ้า ถ้าบ่ถูกใจ๋นี่ก็บ่ฮู้จะเยียะอย่างใดแล้วนะเจ้า บ่ถูกใจ๋ก็เอาเรื่องทุกอย่างมาประจานนะเจ้า บ่ว่าจะเรื่องส่วนตั๋วในเรื่องเพศนะเจ้า บ่ว่าจะเรื่องส่วนตั๋วในก๋านทำงาน บ่ว่าจะเรื่องส่วนตั๋วในชีวิตครอบครัวผู้อื่น เมื่อเอามาทำงานมันก็กลายเป๋นหมิ่นประมาท ก็จะมีก๋านฟ้องกั๋นในกระบวนก๋านของศาลกั๋นต่อไปนะเจ้า และเกยเกิดเหตุกั๋นมาแล้วนะเจ้า ในก๋านตี้เอาผู้บริหารในก๋านทำงานในจุดต่างๆ นะเจ้า บ่ว่าเทศบาล บ่ว่า อบต. นะเจ้า ทุกคน เวลาบ่ได้ดังใจ๋แล้วนะเจ้า บ่อยากหื้อมันอยู่ เอามันออกไปหื้อกำ เยียะอย่างใดก็ได้ก็เอามันออกไป นั่นแหละคือผลของการกระทำที่ไม่ดีนะเจ้า และกฎแห่งกรรมมัน เปิ้นฮ้องว่าหยังอะ กฎแห่งกรรมนั้นมันส่งผลนะเจ้า กฎหมายก็คือกฎแห่งกรรมนั่นเองนะเจ้า ถ้าบ่อยากหื้อกฎหมายส่งผลขึ้นมานะเจ้า สิ่งที่ทำต้องรักษาไว้หื้อเป๋นความดีก็คือการทำความดีและปฏิบัติศีลห้านะเจ้า แม้ว่าบางครั้งจะบ่ถูกใจ๋นะเจ้า ก็ต้องทำในสิ่งที่ถูกต้องนะเจ้า ต้องขอสุมาอภัยตวยนะเจ้า ถ้าเกิดไปทำอะหยังตี้บ่ถูกใจ๋หลายๆ ท่านนะเจ้า เหมือนในช่วงเวลานึ่งรัฐบาลชุดที่ชาวบ้านประชานิยมนี่ชอบมากเลยนะเจ้า ทนายปอกลับมา ทีมผู้ปฏิบัติหน้าที่ที่เป๋น สส สท ในชุดของรัฐบาลชุดนั้นนะเจ้า ก็ได้เอารถไปรับนะเจ้า คนมานะเจ้า เสร็จแล้วเปื้อนทนายปอก็มาฟ้องทนายปอใหญ่ ก๋ายเป๋นว่าชาวบ้านแถวบ้านทนายปอก็บอกว่า มันไปเป๋นเสื้อเหลืองเสียละนะ เอาละสิ พอไปหาเปื้อนทนายปอ เปื้อนทนายปอก็ว่าหื้อทนายปอว่า โอ๊ย มันเป๋นเสื้อแดง เอ้า แล้วทนายปอจะไปอยู่ตรงไหนล่ะเจ้า ตรงนี้ ในเมื่อทนายปอรับฟังทั้งญาติทั้งเปื้อนและทุกคนนะเจ้า ในประเด็นปัญหาที่เกิดขึ้น พยายามจะสานสัมพันธ์ให้พวกเราอยู่ในกลุ่มในชุมชนเดียวกันอย่างสงบร่มเย็นนะเจ้า อะหยังตี้เป๋นประโยชน์กับคนส่วนมากนะเจ้า ก็อยากหื้อทำและปฏิบัติต๋ามนะเจ้า จะได้บ่เกิดโกลาหลที่เรียกว่าสงครามกลางเมืองนะเจ้า ถ้าทำเรื่องสงครามการเมืองเมื่อไหร่เมื่อนั้นนะเจ้า แม้กิจการค้าที่บอกว่าฝืดๆ คราวนี้เราหยุดชะงักเลยนะเจ้า ไปต่อบ่ได้แน่นอนนะเจ้า เพราะฉะนั้นทนายปอจึงอยากหื้อหมู่เฮากึ๊ดตองดูหื้อดีๆ ว่าสถานการณ์เป๋นอย่างใดนะเจ้า ต้องทำตั๋วอย่างใดในฐานะตี้เฮาเป๋นประชาชนคนเดินดินกิ๋นข้าวแกงกั๋นนะเจ้า ทนายปอก็เป๋นแค่จาวบ้านธรรมดานะเจ้า บ่ได้มีตำแหน่งใดๆ ทั้งสิ้นนะเจ้า ก็พยายามที่จะเสนอตั๋วไปในส่วนตี้บางส่วนเปิ้นก็ยังบ่ฮับ ส่วนเจ้า ทนายปอก็บ่ฮู้จะว่าอย่างใดแล้วนะเจ้า เพื่อที่จะดูแลหมู่เฮาก็ว่ากั๋นไปนะเจ้า คนตี้เปิ้นเสนอตั๋วเปิ้นได้ฮับเลือก ต๋อนนี้ก็เกิดก๋านเดือดร้อนกั๋นขึ้นมาในสภาพก๋านทำงานตรงนั้น ก็ต้องฝากเตือนๆ กั๋นไว้นะเจ้าว่าศีลห้านะเจ้า อย่าลืมศีลห้า เป๋นหลักของพระพุทธศาสนา ศีลห้านี่ปฏิบัติได้ทุกคนนะเจ้า แม้ว่าบ่ใจ้คนนับถือศาสนาพุทธนะเจ้า ศีลห้าครับ ห้ามฆ่าสัตว์นะเจ้า ก็คือเฮาบ่ฆ่าสัตว์ หลักศาสนา หลายๆ ศาสนาก็ห้ามฆ่าสัตว์นะเจ้า อทินนา ห้ามลักทรัพย์นะเจ้า ไม่ลักทรัพย์ ไม่หยิบฉวยทรัพย์ของผู้อื่น ไม่ใช้กลอุบายเพื่อที่จะได้ให้ทรัพย์อื่นของผู้อื่นมาเป็นของตัวนะเจ้า ไม่หลอกล่อเพื่อจะเอาทรัพย์ของผู้อื่นนะเจ้า การหลอกล่อก็ใช้กลอุบายนั่นเองนะเจ้า เป๋นหยัง เป๋นฉ้อโกงนะเจ้า เป๋นฉ้อโกงแล้วก็โกง กลโกงทั้งหลายนะเจ้า บ่ว่าจะโกงเจ้าหนี้ ฉ้อโกง มันมีเขียนไว้ในกฎหมายอาญาไว้หมดเลย มันเป๋นองค์ของศีลนะเจ้า อยู่ในห้าข้อนั่นเองนะเจ้า หลักปาณา หลักอทินนา แล้วหลักอะไรอีกนะเจ้า หลักก๋านตี้จะบ่เอาลูกผัวเมียใผ ลูกเมียผัวใผมาเป๋นเมียตั๋วเอง มาเป๋นผัวตั๋วเองนะเจ้า เพราะว่ากฎหมายก็ว่า เอาผู้อื่นมาเป๋นเมียโดยบ่ยินยอมก็เป๋นก๋านข่มขืนนะเจ้า นั่นแหละต้องระวังนะเจ้า กาเมนั่นเอง และแหมอันนึ่งคืออะหยัง แหมอันก็คือดื่มสุราเป๋นระยะ ดื่มสุราเป๋นระยะนี่ก็โอเค กระตุ้นเลือดลม ทนายปอก็สนับสนุนนะเจ้า แต่ว่าถ้าดื่มเป๋น ก๋านงานชนิดตี้ดื่มออเดย์นะเจ้า ตรงนี้ต้องระมัดระวังตวยนะเจ้า ก๋านตี้ดื่มออเดย์ ดื่มบ่หยุดพัก ทำหื้อขาดสติ แล้วไปทำอทินนาหรือปาณาทั้งหลายทั้งแหล่ทั้งมวลนั้นนะเจ้า ตรงนี้ กฎหมายเปิ้นก็เขียนไว้นะเจ้า ว่ามันบ่ใจ้ข้ออ้างตี้คุณจะมาอ้างว่าเมาสุราแล้วไปขับรถจนเปิ้นต๋ายนั่น เมาสุราแล้วไปเผลอหยิบทรัพย์ ขาดสติ ไม่ใช่ข้ออ้างของกฎหมายที่จะไม่ต้องรับโทษนะเจ้า มันจะเป็นเหตุของการรับโทษเบิ้ลหนักเข้าไปแหมนะเจ้า ตรงนี้ทนายปอนำเรียนฝากเตือนหมู่เฮาทั้งหลายนะเจ้า แล้วในส่วนของชีวิตประจำวันของหมู่เฮาทุกเรื่องนะเจ้า มันอยู่สอดแทรกขององค์ของศีลมีหมดนะเจ้า องค์ของศีลก็คือองค์ประกอบของกฎหมาย เป็นเรื่องง่ายๆ นะเจ้า ในเรื่องสัญญาทั้งหลายอีกนะเจ้า ผิดสัญญาก็คือก๋านโกงนั่นเองนะเจ้า ก๋านมุสานั่นเอง ไปตกลงทำสัญญา เซ็นสัญญาตกลงเปิ้นว่า รับปากว่าจะจ่ายเป๋นงวดๆ ไป สามงวด สี่งวด ห้างวด ตรงเวลาหน้อยนะเจ้า ถ้าบ่ตรงเวลานั้นก็คือ คุณไม่มีวินัยในก๋านชำระหนี้นะเจ้า เมื่อคุณไม่มีวินัยในก๋านชำระหนี้ เจ้าหนี้เปิ้นก็เล่นงานนะเจ้า เจ้าหนี้เปิ้นก็ฟ้องศาล ฟ้องศาลแล้วดำเนินก๋านยึดทรัพย์นะเจ้า บางทีไปตกลงเปิ้นในศาลแล้ว พอออกมานอกศาลแล้วปฏิบัติต๋ามสัญญา เอาให้ทนายไปทำให้ แล้วทำไมไม่ชำระหนี้ อะหยังประมาณนั้นนะเจ้า ทนายก็เป๋นหน้าเสื่อว่ากั๋นไปนะเจ้า